소금아, 나랑 얘기 좀 하자. 잠깐이면 돼. 여기서 말하긴 좀 그런데. 어디 좀 앉아서 얘기하지. 그래, 알았다. 소금아, 나 너 잊어보려고 정말 노력 많이 했거든. 너랑 했던 모든 거안 하려고 하고, 너랑 갔었던 모든 곳안 가려고 하고, 네 흔적이 조금이라도 있는 곳은 내가 다 피해 다니고, 네 생각 조금이라도 날까봐 정신없이 살아가고, 그렇게 내가 딱 1년을 미친 사람처럼 지내왔는데, 네가 안 지워지더라. 내가 지금 네가 내 마음 받아주라고 말하는 거 아니거든. 그냥 나는 너한테 이렇게 말을 안 하면 도저히 못살것 같아서, 도저히 살 수가 없을 것 같아서, 나는 있잖아. 아직도 네가 내 옆에 있는 것 같고, 네가 내 마음속에서 잊혀지지가 않아. 우리 헤어질 때도 나너 많이 붙잡고 싶었어. 근데 네가 나 때문에 힘들다고 하니까, 내가 그 당시엔 나 때문에 힘든 거 내가 어떻게 해줄 수가 있는 게 아닌 것 같아서, 내가 너안 붙잡는 게더 좋은, 너한테는 더 좋은 선택인 것 같아서,
그래서 그냥 너 놓아줬거든. 근데 1년이 지난 지금 너한테 내가 너한테 나라는 사람이 과거에 정말 많이 부족했었고 서툴렀고 충분히 내 노력으로 바꿀 수 있었던 건데, 그러지 않았던 나쁜 사람이었다는 걸 1년이 지난 지금에서야 내가 알게 된것 같아. 나는 너랑 헤어지고 하루라도 네 생각 안한 날이 없어. 내가 뭐 어떻게 증명할 방법은 없지만 내 마음이 그랬어. 네가 자꾸 생각났어. 너는 어땠는지 모르겠지만 나는 그랬어. 너는 나한테 해줄 거다 해주고 사랑도 많이 주고 그렇게 헤어져서 나랑은 마음이 참 다르겠지만 나는 너한테 못해준 것도 많고 너한테 많은 사랑도 못 줬어. 그래서 지금까지도 계속 그게 후회로 남아. 가슴속에 박혀 있어. 네가 울던 그 모습이랑 전부 다 그래서 나 이제 후회할 짓안 하려고 나 지금부터 네 마음 있는 힘껏 돌려볼게. 내가 후회하지 않을 정도로 내 모든 힘을 다해서 네 마음 돌려볼 거야.
나는 너랑 못 헤어져. 1년 전 그날부터 지금까지 단 하루도 너랑 헤어졌던 적이 없어. 나, 너못 놓아줘. 너못 놓아준다고. 오늘 이만 가볼게. 시간 내줘서 고마워. 다음에 다시 보자. 그땐 웃는 얼굴로 만났으면 좋겠네. 갈게. 너도 집에 바로 들어가. 요즘에 밤에 날씨 많이 춥더라. 내가 맨날 데려다 줬었는데. 오늘은 뒷모습만 볼게. 너 먼저 가. 먼저 가. 항상 네가 봐줬었잖아. 내 뒷모습. 이젠 내가 평생 네 뒷모습 바라봐 줄게. 얼른 가. 고마웠어.